আসসালামু আলাইকুম প্রিয় ভিউয়ার্স। ভিউয়ার্স, আমরা আছি মৌলভীবাজার। প্রিয় ভিউয়ার্স, আমরা আইছি মৌলভীবাজার, আপনারা দেখাইতাম কিছু মাছ। মৌলভীবাজার মাছ হাটো আমরা আইছি, আমরা আপনারা অনেক ধরনের মাছ দেখাইমু। যেমন এখন দেখলাম আমরা ইলিশ মাছ দেখলাম, আর লগে আছে চিংড়ি মাছ। লগে বিভিন্ন সাইজে বিভিন্ন ইলিশ মাছ আছে। আমরা একটু সাইজ দেখমু ইলিশ মাছর। দেখি ওটা একটু দেখি। দেখো। ও, আরোটা দেখলাম, আমরা দেখলাম। এবার দেখো। দাম পরে জানমু, আগে আমরা মাছ দেখিলাই। ও, আর আমরা কিছু চিংড়ি দেখমু, ভিউয়ার্স, দেখো। আইস দিয়া রাখা হয়েছে চিংড়ি। ভিউয়ার্স, চিংড়ি দেখো, দেখো। অনেক চিংড়ি আছে, এগুলো আইস দিয়া ঢাকা হয়ে গেছে। দেখো, চিংড়ি। চিংড়ি। আমরা যার দায়িত্বে আছে, আমরা মাতিলাই আমরা। ছোট ভাই আছে, ভালা আছইন নি ভাই? ইনো কতদিন ধরি ব্যবসা করায়? বছর? 2 বছর ধরে। একলা না আর কেউ আছে? ও। ইনো যে ইলিশ মাছ দেখলাম, আমরা ইলিশ মাছ দাম সম্পর্কে জানমু, একটু হেল্প করবায় আমরারে। বুঝছো, আমরা দাম জানি। আমরা প্রথমে যে ইলিশ মাছ দাম জানমু। ইলিশ মাছ দেখলাম। তাহলে কোন থেকে আনা হয়েছে, দাম কত, সব জানি। এই যে ইলিশ মাছ আমরা দেখলাম, তে কোন থেকে আনছেন? চাঁদপুর থেকে আনছেন? কবে আনছেন? এক সপ্তাহ আগে আনছেন। এগুলো মানে আইস দিয়ে রাখেন সবসময়, আইস দিয়া? বরফ দিয়ে রাখা লাগে। এগুলা কিলা বেচইন ইলিশ মাছ এগুলা? পিস কত? পিস 1200। আর কেজি? কেজি 600 টাকা। তো ভিউয়ার্স, দেখলে তো, পিস 1200 আর কেজি 600 টাকা। এমনি সব প্রাইস এক না, ইলিশ না ভিন্ন প্রাইস আছে? আমরা সাইজের উপরে। ওগু দিকে এটার প্রাইস কত? কেজি? একটা গোটা হলে 600 টাকা, কেজি হলে 550 টাকা। তো সাইজ একটু ছোটো মনে হয়। পয়লা বৈশাখে তো আইওর, আর ইলিশ লাগবো। ভিউয়ার্স, আমরা দেখো, আরো সাইজের মাছ দেখলাম, ইলিশ মাছ। কি সুন্দর সাইজ। এগুলার প্রাইস কত? 800 টাকা। কেজি কত এগুলার? কেজি 700 টাকা। এগুলা চাঁদপুর থেকে আনছো? এটা আর একটা মাছ দেখছি। এটার প্রাইস কিলা? 1500। কেজি 1100। এটা বড় মনে হয়। এই এগুলা 700 কেজি। আমরা ইলিশ দেখলাম, বিভিন্ন প্রাইসও জানলাম। আবার দেখাইলে আপনাদের এক নজরে ইলিশ দেখাইলে। ও চিংড়ি দেখ, আগে চিংড়ি দেখলাম, চিংড়ির দাম দর দেখছিলাম না। চিংড়ি কোন কোন থেকে আনছো? আড়ত থেকে। মৌলভীবাজার আড়ত থেকে আনছো। এগুলা কেজি কত? কেজি 700 টাকা। গুয়াহাটিগুলা কেজি হলো 700 টাকা। তে বেচা কিনি কিলা চলে, চলের তে? কাস্টমার আয়নি, আসেনি? আচ্ছা, মনে করিলাও কেউ মাছ কিনছে, কিনে কাইট্টা নিতে চায়, তে এই ব্যবস্থা আছে নি? কাইট্টা দেইন। কাইট্টা দিলে আলাদা কোনো চার্জ নেইন নি, টেকা নেইন নি? কত নেইন? কিলা এটা কেজি হিসাব না মাছ বুঝিয়া? মাছ বুঝিয়া। ভিউয়ার্স, আমরা এখান থেকে বিদায় নই, আমরা অন্য কোনো যাই। ভিউয়ার্স, আমরা দেখলাম পাইবদা মাছ, এরকম অনেক পাইবদা এখানে রাখা হয়েছে। 250 কিলো এনে দে। যা লাগে তুমি। 500 নিলে একদম 400। কোনটি বেচা যাবে ভাই? মখা মাছ দেখলাম। ওয়াও, দারুণ মখা মাছ। এই মখা মাছ আপনার কাঁচা মরিচ দিয়া খাইতে খুব টেস্ট লাগে। আপনার পুঁটি মাছ। পুঁটি মাছ আছে, লগে ট্যাংরা মাছ আছে। তো আর একটা মাছ সম্পর্কে জানবো, এই যে মাছটা দিলাম। এটা কি মাছ বা? এটা হইলো চাপিলা। চাপিলা। আমরা চাপিলা মাছ দেখাম। ও দেখলাম চিংড়ি মাছ। পাবদা কত করিবা? ওটা নি? কেজি কত দিতে পারবা? হ্যাঁ? মানে কমও হইতো না। ঠিক। চিংড়ি মাছ জানবো কোন থেকে আনছো, তো দাম কত? তাইতে আপনার পরিচয় হয়েছে। ভালা আছো নি বা? কিতা করো না, কিতা করো, ব্যবসা কিলা চলের? নাম কিতা ভাই? আলামিন ভাই। আলামিন ভাই, তুমি চিংড়ি মাছ কোন থেকে আনছো এটা? চিংড়ি মাছ আমরা ওখান থেকে কিনছি। মানে ও আড়ত থাকি, মৌলভীবাজার আড়ত থাকি। তাহলে কত করে বেচরা? 550। এটা 300। কেজি লাগে 550 টাকা, চিংড়ি কেজি। একদমে 300। 250। পাবদা মাছর দাম জানমু। পাবদা। পাইবদা কেজি কিলা বা? পাইবদা কেজি? কেজি 400 টাকা। আর ই তালা কেজি কত? দুই তালাও সমান। দুই তালা সমান, কেজি লাগে 400 টাকা। তো মখা দেখুন। মখার কেজি কিলা? মখা, মখা। 200 করি বেচরা। এগুলো আনছো আড়ত থাকি? সব মাছ। এ তো যদি খাইতে মজা লাগে, কাঁচা মরিচ দিয়া। মখা মাছ এখন এগুলা কেজি লাগে 200 টাকা। আর পুটি? পুটি মাছ 300 করে কেজি। 300 টাকা কেজি। সবই কেজি। তুমি খালি আসরা, বিষয় কিতা? হ্যাঁ? আসো কেনে? ও সামি, বাবা, চাও। হ্যাঁ, শরম পাইছে। বন্ধু আইতেছে ভাই। ও মাছের মালিক। হ্যাঁ। চাপিলা, চাপিলা কেজি কিলা? চাপিলা 300 করে আছে। 300 টাকা। 270 করে কিনছি। মখা মাছ 350 টাকা কেজি, পাবদা 600 টাকা, চিংড়ি মাছ 550 টাকা। ও আছে 250 টাকা কেজি পুটা মাছ। আর দেশি পুটা। এটা 60 নদীর মাছ। আপনারা ছবি উঠে প্রিয় ভিউয়ার্স, আপনারা দেখলা, ইলিশ মাছ দেখলাম, লগে পাবদা মাছ, চিংড়ি মাছ, সব মাছ তো আপনারা দেখলা, ছোটো মাছ তো আপনারা, আমরা এখন আপনারা দেখাইলাম, চেষ্টা করি সুন্দর সুন্দর করে দেখাইতাম। তো ভিউয়ার্স, আপনারা ভালা থাকবা, আমরার লগে থাকবা, আমরার চ্যানেলর লগে থাকবা। আমার চ্যানেলর লগে থাকতে হইলে আপনারা সাবস্ক্রাইব করতে হইব। সাবস্ক্রাইব করলে আপনারা লাভ হইব যে আমরা সব ধরনের ভিডিও আপনারা দেখতে পারবা। এখানে 2 নম্বরে। তো like, comment, share অবশ্যই করবা, সাবস্ক্রাইব করবা। ধন্যবাদ। বিরিয়ানি মুরগি মৌলভীবাজার থেকে। এক সপ্তাহ আগর, 3 দিন আগর ভাইরাস মাছ বিক্রি করা। ইনো মাছ তো বিষমুক্ত, বিষমুক্ত তো মাছ। ফ্রেশ মাছ। এটা আউরের মাছ। তে কাস্টমার আনাগোনা কেমন? আজকে একবারে নাই কাস্টমার। মানে বাজার বার কিবার হয়? না, all day? All day বাজার বার? সপ্তাহে 7 দিন। হ্যাঁ, সপ্তাহে সপ্তাহে বাজার। বৃহস্পতিবার। বৃহস্পতিবার। তো ভিউয়ার্স, ভালা থাকো, আমরা বিদায় নিই কি? তো ভিউয়ার্স, আপনারা তো দেখলা, আমার চ্যানেলের লগে থাকবা, like, comment, share করবা।